เข้าครัวเฮ็ดกับข้าวกันอีกแล้วจ้า เมนูที่เฮาสิเฮ็ดในมื้อนี้ก็คือก๋วยเตี๋ยวน้ำใสอีหลีอีหลอนี่ล่ะพี่น้อง ญ้อนว่าคิดอยาก อุปกรณ์เฮาก็สิหาซื้อเอานำบ้านนี่ล่ะ เพราะว่าโครงไก่กับเนื้อหมูนี่อาซื้อมาตุนไว้ให้แล้ว สิได้ซื้อแต่ลูกชิ้นกับผัก แล้วก็เครื่องก๋วยเตี๋ยวแค่นั้นละ เตรียมของแล้วเรียบร้อย เฮาก็สิมาปรุงน้ำซุปกันต่อได้บัดนี้ ใส่น้ำ ใส่ใบเตย แครอท หัวหอมใหญ่ลงไปให้มันหวานๆ สิ่งที่ขาดบ่ได้เลยก็คือเครื่องปรุงก๋วยเตี๋ยวเนาะ คันขาดอันนี้ไปนี่บ่แม่นก๋วยเตี๋ยวแท้ๆ วิธีปรุงเนาะ เฮาก็ปรุงตามใจเฮามักนั่นล่ะ อยากใส่อิหยังก็ใส่ลงไปโลด ขอแต่ให้มันนัวๆ ปรุงแล้วก็ปิดฝาจักคราวหนึ่ง พอแต่หม้อมันเดือดก็สิใส่โครงไก่ลงไปก่อน โครงไก่ก็มีบ่หลายดอก มีอย่างละเล็กละน้อยอีหลีมื้อนี้ หลังจากนั้นแล้วเฮาก็สิค่อยตักฟองนี่ออก ตักฟองออกแล้วเรียบร้อย ใส่ก้อนเลือดกับลูกชิ้นลงไป แล้วก็สิเอาเนื้อหมูมาลวนต่อ เนื้อหมูนี่บ่ได้หมักอิหยังมากมายเด้พี่น้อง ใส่แค่รสดีก็พอเลย มันคือสิบ่นุ่มดอก เพราะว่าบ่ได้มีสูตรหมักหมูคือเขา หันมาเตาข้างๆ ก็สิมาเจียวกระเทียม ในทีแรกก็ว่าสิซื้อเนาะ แต่ก็อยากเฮ็ดเองอะนะ เฮ็ดงูๆ ปลาๆ ไปอย่างละเล็กอย่างละน้อย ในถั่วดินกระเทียมเจียวพริกเผาแล้วเรียบร้อย ต่อไปเฮาก็สิไปลวกผัก แล้วก็ลวกเส้นกันต่อ กินส่วนหลายเนาะ ก็เลยลวกแบบนี้ แล้วก็เอาไปจัดใส่ถ้วย ส่วนหลายคันเฮ็ดกินเองก็สิเฮ็ดประมาณนี้ล่ะพี่น้องเนาะ บ่ได้ลวกแยกแบบคือร้านก๋วยเตี๋ยวเด้ เพราะว่ามันยุ่งยาก มันหลายคนนำแหน่ ก็เลยเฮ็ดแบบนี้ดีกว่า สะดวกสบายรวดเร็วนำ เป็นจั่งใดพี่น้อง หน้าตาของก๋วยเตี๋ยวน้ำใสเป็นตากินบ่ น้ำก็ใสอีหลีอีหลอนี่ล่ะเนาะ ก็ยังว่าอยากกินน้ำใส แต่ก็แซ่บนัวถูกใจบักคักเลยล่ะ